สบายดีพี่น้อง เบิ่งพี่น้อง แม่เฒ่ากับหลาน ให้บอลลงออกให้พี่น้องเอ้ย เบิ่งพี่น้อง มืดฟ้ามืดฝนคือฝนสิตกนี่แหละเนาะ มา ทางนะคะ เอา ไผล่ะ เออ มิ้นบ่ เด้ เอาตัวบักบอลมันฮู้ ฮะ มาแต่สวรรค์ ไผวะ เออ มิ้นบ่จักวะ โอ้น้อย โอ้น้อย จักเออ มิ้นหั่นแหละ หมดแล้วบ่น่ะ หมากตาลนี่นะ หมากตาลมาขายกิน ตอนแรกอยู่เฮือนพุ้น นั่นแหละ บ่ได้ถามมันยังอยู่บ่หมากตาล เบิ่งสิโทรให้นี่ ตามมาขาย พากันลกงอกให้กันติ ให้บอลลกงอกให้ เออ รถอยู่ข้างใน แล้วคือมืดฟ้ามืดฝนมาน่ะ ฝนสิตก ฝนสิตก มันสิเป็นตาอยู่บ่นี่ ขายเครื่องมื้อนี้วะ หนาว มันสิหนาวสิวันมันยิ่ง ป้าแม่เป็นเขา ใบบุญแม่ เป็นเขาอยู่ลูกเจ้า ขี้มูก บักโชคนี่ค่ะ หากะตื่นแต่นอน ขี้ดื้อใหญ่อันนี้ค่ะ นอนหากะตื่น อ้าว ฝนหยิบแล้วบัดนี้ เอาฝนหยิบแล้วมันตั้งเตาบ่ได้ มันต้องตั้งอยู่โต๊ะ พี่โต๊ะในนี่ได้ โอ้ย เบิ่งสิโทรหาอุ่นก่อน ถามมัน ป้า แม่เช็ดนะแม่เป็นเขาอยู่ค่ะ ยัง ดอกแม่เฒ่ากับหลานๆนี่พากันเฮ็ดอีหยังอันนี้ค่ะ เพราะว่าเครื่องของอุ่นเตรียมไว้แล้วหมดเด้อพี่น้องเด้อ เออ เครื่องขายอุ่นน่ะ มีแต่คนออกไปขายเนาะพี่น้องเนาะ มาแม่ปาดให้มาลูกมา ขาย อีหยังกุดๆ วิ่งขายอยู่ทงเฮ็ดทง 20,000 บ่ ทง 20 นะ อยากเนาะ ได้เงินก็สิซื้อให้กินดอก มา สิปากนี่ตัวนี้ ก็อันน่ะ โอ้ย ฝนก็ตก แม่เอ้ย พาลูกหลานเข้านะ ฝนตกเลยนี่ ไปป่าไงบ่ละ โอ้ย ฝนตกทำนี่ยังบ่เปียกว่ะ นี่ก็มีแต่ขี้เหงื่ออยู่หัวเนี่ย เอามาใช้เนี่ย โอนน่ะ เอิ้นไปเล่นน้ำอยู่เฮือนพุ้นล่ะ เดี๋ยวจะสิย่างไปหาลาวอยู่พี่น้องเอ้ย จังได๋ฝนตกสิได้ออกไปขายบ่ เครื่องมันบ่แม่นหยังพี่น้องเอ้ย ถ้าเราออกไปย่างขายฝนตกมันบ่ได้ขาย ปาดเอาจนดิ้นกว่าตัวกะ แล้วมันคายังวะ มันคือบ่ออกวะ ฮะ มันกว้างอ่ะ มันคาใยมัน แล้วแม่ปาดให้ ปาดเอา ปาดให้น้องบอลก่อน กินเลย ต้องเอามีดมาเนี่ยปอก โอ้ แม่มันคือสิแข็งแฮง ตัวนี้มันแบบเป็นใยค่ะ ทำกันหมดเนาะ เนาะ มาเดียวกันฮะ แห้งก่อน อ้าว ฝนตกแห้งมัน เอาแคมพุ้นมัน แล้วเอาไปจิ้มเอาเนาะ เอาส่ำนี้ก่อนเนาะ ฝนตกเนาะ เออ ตัด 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 ป้า ยุงให้เดียวนี่เหี่ยวใส่ได้นี่อ้น ขนาดซากเนาะ สามเถื่อแหละ แต่เช้า มันเหนียวดุดุ เนี่ย บ่ดุ เอาได้หมดน้ำจักเต้าแหละ เออ อ่ะ ฝนตกเลยพี่น้อง ฝนตกได้ไปเข้าได้แม่ เข้าไป ไป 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 เข้า เข้า ฝนตกพี่น้อง ฝนตกแล้ว ฝนตกแล้ว ไปบุญย่างก่อนเลย ฮะ ฝนตก ฝนตก พาต่อบัดนี้ มันกระถืกนั่นแหละ บ่เอาไม้มาห้อง เบิ่งไปเอาไม้ก่อน รถน้ำมาส่งพอดีพี่น้องเอ้ย รถน้ำ น้ำแห้ง น้ำกินบ่มี ที่เพิ่นมาส่ง เอ้ย บ่มีเด็กอีก เฮ้ย เงียบเป้ยเป้ย บ่มีเด็ก ลืมบ่ ป๊าดโธ่ บ่มีเอาน้ำกินจนออกไปซื้อข้างนอก มาส่งน้ำให้แล้วพี่น้องเอ้ย ใส่ละไปใส่ละ เอาแม่ปาดเลย เอาใส่ละ บอลเอา เอามีดปาดน้ำออกลูก น้ำออก หมากตาล บ่าวขี้เหล้าเอามากับอันน่ะ พี่พลอยพี่น้องเอ้ย มาให้ ให้ปั้นให้อ้นแน่ แล้วก็เอามาผ่าเฮืออ้นใหญ่เลย อ้นใหญ่มันแก่แล้วบ่กิน อ้น พากันกินกับหลานกับแม่ ไปเอาเฮือนอ้นใหญ่มาผ่าเด้อพี่น้องเด้อ โอ้ย ฝนนี่นะ มันเฮ็ดให้เฮาขนาดแท้ เดี๋ยวออกไปขายเครื่องก็จังได้ฝนนี่ เออ แม่ เฮาบ่แม่นมืออาชีพพี่น้องเอ้ย ผ่าหมากตาลบ่เป็น เอาโตอย่าเฮ็ดแนวนั้นนะ อย่าเฮ็ดแนวนั้นนะลูก นิสัยนะ เจ้าไปหยอกนะผู้ใหญ่เด้อลูก บ่แม่น เจ้าบ่ควรหยอกเลยลูก ล้อลิ้นล้อคางแบบนั้นบ่เฮ็ดนะ เอาเลย บ่อยากให้ ผ่าหมากตาลเด้อพี่น้องเด้อ ผ่าหมากตาลกิน อ้าโธ่ สงสัยอยากแล้วอันนี้ค่ะ บ่อยากมีตีน ออกไปซื้อยากินกับปานนั่น คนมันอ่อนเลย คนมันคือสิอ่อน ยากินกับมัน คนมันอ่อน ลืมติอ้าย โอ้ย ยังไปผู้เดียวยังแล้วนะ ผู้ผ่านี่บ่ได้กินเลยพี่น้อง เออ เออ ของคือกันแหละ หน่วยเดียวกัน เอาลูก บ่มา แต่ก่อนนะพี่น้อง บ่าวเต้ไปเฮ็ดเวียกนำลาวอยู่แต่กี้ เป็นคนนำเดิม บางคนเนี่ยมันแก่เขาก็บ่อยากกินพี่น้อง บางคนก็กินนะพี่น้องเนาะ มันมันเลยพี่น้องตัว กึดกึด มันก็บ่กึด มันอยากแข็งล่ะ ตาลนี่มันแก่ ส่งข้อความหาเจ้า พอดีเจ้ามาเลย ลุงจ่ายแล้วเลย แล้วไปเฮ็ดเวียกอยู่สวรรค์บ่ อ้าว ระวังมีดลูก เจ้าก็ตัดต่อคลิปเก่งอยู่บ่ เออ ตัดต่อนะอ้าย อยากเฮ็ดอยากเล่น บักอันนั้นมันเล่นไปเรื่อยๆ มันสุดท้ายมันก็ได้ประสบความสำเร็จแล้ว บักดำลูกน้องข้อย บ่ เออ นั่นดินะ ประสบแล้ว มี F2 FC มีเงินเดือนแล้วเนาะ เออ หมดแล้วบัดนี้ หมดเอา มันน่ะสาระมันเฮฮา เฮ็ดคลิปตลก เอาเนี่ย กิน มาปาดถุงก่อน หยอกๆ วะ หยอกๆ เอา อีกแล้วบ่ เบิ่งพี่น้อง ฝนตก ฝนตกแล้ว มืดฟ้ามืดฝนมาแล้ว เอาให้ เอาให้ มืดฟ้ามืดฝนแล้ว ทางใบบุญก็ไห้แอบแม่เฒ่าพี่น้องเอ้ย มันสิเป็นตาบ่ ไปขายของแบบนี้พี่น้องเอ้ย มืดฟ้ามืดฝนแบบสิ เอ้ย เหยียบตีนไป เอ้า พี่น้องเอ้ย ไปแล้วพี่น้อง คลิปนี้ก็พ้อกันคลิปหน้าจ้า ลาแล้วพี่น้อง บ๊ายบาย ลาไปก่อนพี่น้อง บ๊ายบาย